siêu phứ, rừng ông ca chia nô ná, mi bốn đoàn nạ sợi kìm thị úi hai dây tiếng, đoàn miên lục sàn sơ vợt chia nè ăn. Chúng bốc tí đập rộng bì. Phải chia chôn khám á, bàn rùi khuôn bì cần đập đai ông ca. Nếu là nghe thằng ai tí đập rộng bây khai mê xá, mà bàn rộng buồn rồi chất sập rộng buồn về lìa màu ông pram rô xíl. Sát tờ khơi mà nụ mẹ miệt mòm. Mục thư kiếm khá là sẽ lẹp bẹc khám màu cổ má văn cỏ. Hà dụ bà hai xa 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 pram chân năm. Phái lơ khăn nông xe hàng lươn sạch bà ca. Tam mì cổ bà bà chê chôn thả. Sơn kriêm chọp hai, dương rùi khuôn hai, dương ai chô tì krong bắt đầm bóng bàn. Vân tay mà nụ đo chùm lại ní, ha mình ai đa tam phơ chết lệch pram tê. Viết bên chìa hỏi đa viêng tổ can phùm ảnh lòng cộp. Dương trâu chùm này bê l ơ mùi dục nâng còn lạc ngay. Cứ nở thang ngay thì đập rộng buôn, mê xá chật sập rộng buôn, bê l thang ngay trông tớp dưỡng đào tổ đỏ. Tớp đó sẽ rốc ảnh lòng cộp, khơi mà nụ buôn nẹ sẽ liệp bẹc khám áo cổ mà văn có đô tạc mai cổ hôm đỏ đài. Chô chênh bên chìa nhạc đạch nặn, ở chô chlòn xứng. Tại tâm cần lại mùi, đã miễn bảo vệ anh phá lâu từ tưng bảo hai chìa bảo mẹt bảo nọ. Rồi chìa chuân rập mơ nẹ trâu chô chăm vên nằm bệnh lòng, nó cọng cầm đau thang ngay nè khai mê xá. Đã chìa khai cả đau hút hành, khlăng bầm phốt nó sọc khám ai. Rồi hai trâu chlòng xứng, bị trai khẳng cáo tờ trai khẳng lệch, đầm bệnh xâm đau tâu tì bảo chung chuân môn rửa xấy. Đã đá tâm phá lâu thang nọ sọc bằng đau mật xứng. Vitamin rồi bỏ bộ đôi đập rầm pi nè. Nó phê đại dương cho thật đoàn cần đàn sửng khám ai tầng ọp nhẹ prơt đòi khơi lan GMC mùi cường đòi chập phong nâu cần đàn sửng. Nó có bài nô kê khơi con dôn Hà Nội châm nuôn đập rầm pi nè, miền ả dụ mình lơ bì mà phê chnắm. Miền ả vút mình cực khá tê, khám ênh dôn tầng ní, sẽ chê chạy đôi sạch xòa. Xù rôk nghe chê phê xa dôn, xông chui ẩm piêu vân yêu rôk mà nô. Chuyên rinh làn, xâm đau tờ trai thẳng cạc. Chôm nay, bà chế chôn khám ái, đà bàn khơi bộ đôi tiếng đập rộng bí nẹ gà chô mờ plực, mẹ, miên dụ bò khóc nìa. Cảm tí mùi, chế mờ nụ đà mình bàn trẻ ri bì chà rà nà ở bàn đất đó, có nhờ nhâm trẻ ọ, miên mờ nụ xin chai tà nà sở xa cạc rai bộ đôi đò khá hàn. Đà xma chết mọc chùi khám ái, ở chạ phót bí chân cô mà chú riêch cứ ọng cả. Cảm tí bì chế mà nụ đạt bạc sạch bạc, có phê xoăn xa lào khách krai anh ông ca đò mà hệ mìa. Miền băng cóp ác công băng ở vây tiết đầm bây xâm lạp bà chế chuẩn, hay kia buộc luôn, áo trò lọp thòi kào tiết. Cảm tí bì, kẹt nìa chô xâm lân côn dôn Hà Nội tiếng đọc rộng bì nét, đà hiên mọc chui rộng đọc mà nụ, nức nông chất riêng riêng khuôn thả cho hạt mà đích bàn chìa ổng cá mình chênh mặc thơ ổn ra cung đánh cầm chất côn dùn. Để chìa bỏ tế ní ở chênh bì sọc mai tớ. Ta ổng cá rô vô thơ ở vây nâu bê ní. Nông châm nào mà nụ cọng tị bầy ní. Miền srei mê mai châm nuôn đọc buôn nè bỏ buôn khía. Xâm lăng côn dùn Hà Nội dàng dốc chất tục đạo. Mùi sọ bọ tơm nằm khía tròn xứng tổ càn trai thẳng lệch. Rồi hai tớ bỏ bùn khía chốc xâm rạ. Sợi sợi khá ổng côi áo của bà chồng quẳng, khá tùm rết khuôn dục đáy trô của bà. Khá đầy phát đầy cao ích đẩy nằm khía ổ sẵn khâm, bố tớp năng bàn chênh phất bị cần đập đầy ổng cá. Sợp tại ấy lâu mặc chô xôn, chăm cần đập đầy dùn Hà Nội tiệt. Mà ổng bà hai bùn rơ xìl sợi sợi tăng nốt có bỏ bùn khía bòm rong nâng phơ đầm ná tổ mục tiệt, dì tiếng đầy mên ả dụ chiêng hà sấp nập bèo nốt. Cần miền ở dụ tràn trên kê nực nông chùm náum, có cổ vi các ba là bồm tiền xoay tha, chăm cất kết mơ sân. Cất kết tha, chùm bước khmên dùn tiền đập rộng bí nè, đà miền ở vụt mình cực khnê phong ní. Hái về hiên mặc ông ắt nó sổ khmai cần đá bây đạch sở yàl, đào ý sở rây. Đô chìa mình xăm tùm nôn tàl tế xót. Ní cứ chìa cần chọa tếp mùi, đà ai chẳng ơl ở dương khơi nâu prít tà ca nìa nìa, đà bần đá ở sổ khmai vì nìa hên hào. Tiếng bà chìa chôn, tiếng thấp xâm bắt đol thân ảnh ní. Gót có nức tốt đol sẽ gây đầy bà ca chìa plâu ca rồi bà Hồ Chí Minh. Đã bàn thay hình ca bị thang ngay tìm mà phây, khai cảnh nhá, sẽ nằm mà bàn bàm buôn rồi hai sợ bí thả. Trâu ta viết tức đầy, dốc ốc bà thuyếp Indochen, chạp tăng bì mật thuyên này bà tế chân phía kháng thủ bốn,
រហូតទៅដល់ជ្រោយទឹកខ្មៅចាប់តាំងពីជួរភ្នំអ៊ីនដូចិនប៉ៃខាងកើតរហូតទៅទល់នឹងត្រូវទន្លេមេគង្គរួចត្រូវកែច្នៃប្រទេសទាំងបីនៃឧបទ្វីបនេះឲ្យទៅជាកុំមុនីសឥណ្ឌូចិនជាស្ថាពរឡាយីទៀងគិតមកដល់ត្រឹមនេះកើតមានការឈឺចាប់ជាក្រៃលែងកើតខកខូចចិត្តទៅមុខលែងរួចទៅក្រោយលែងកើតកើតអង្គុយឲ្យក្បាលជង្គង់ខំនឹកឡើងវិញ នៅទៅរុណកម្មទាំងឡាយដែលប្រជាពលរដ្ឋខ្មែរត្រូវទទួលរងគ្រោះក្នុងរយៈពេលបួនឆ្នាំគាត់ព្រោះតាំងពីដូនតាមកខ្មែរមានចរិតសុភាពទន់ភ្លន់ស្លូតបូតសុចរិតជាពិសេសមានសីលធម៌មេត្តាធម៌និងសប្បុរសធម៌ដោយមកពីខ្មែរជាអ្នកកាន់ពុទ្ធសាសនាយ៉ាងខ្ជាប់ខ្ជួនតែហេតុយ៉ាងដូចម្តេចបានជាក្នុងអំឡុងបួនឆ្នាំនេះ ខ្មែរដែលក្រិនតែពាក់យីហោខ្មែរក្រហមក្រិនតែជាតំណាងរបស់អង្គការក៏คล้ายទៅជាឃាតករយ៉ាងសាហាវហ៊ានសម្លាប់ម៉ែឪខ្លួនឯងបងបង្កើតប្អូនបង្កើតរបស់ខ្លួនឯងរហូតដល់សះខ្មែរគ្នាឯងទាំងមូលដូច្នេះទៅវិញមិនសមទេមិនសមទេកាត់ពិចារណាតទៅទៀតថាអ្នកដែលរងគ្រោះថ្នាក់ស្លាប់នោះគឺអ្នកចេះដឹងមានគតិបណ្ឌិតស្នេហាជាតិយ៉ាងមោះមុតគឺជាអ្នកប្រាជ្ញ ទាំងព្រះសង្ឃទាំងក្រហ្វរួមសេចក្តីមកគឺជាមនុស្សដែលជាភ្នែកច្រមុះរបស់ខ្មែរវាទុកឲ្យនៅរស់ហើយលើកបន្ទប់តែពួកខ្លៅដើម្បីស្រួលញាក់ខ្សែគាត់នឹកទៅដល់ឆ្នាំ1946ដែលគាត់បានឃើញផ្ទាល់ភ្នែកនៅកម្ពុជាក្រោមដែលនៅពេលនោះយួនហាណូយជាយាកមិញបានញុយញងខ្ចីដៃយួនខាងត្បូងឲ្យសម្លាប់បំផុតពូជខ្មែរកម្ពុជាក្រោម នឹងพลอนตรับสมบัติดดเพียเจ้าวีวอเอแล้วนี่ทั้งไงที่ดับประมวลเมษามาปันประมวลร้อยเจ็ดสิบประมวลมาองประหารบุญรัสเซียวัตเตเมียนรบกวนยวนเตียงดับประปีเนี่ยนี่อาชโลบำบัดจมเงาระวายเตียงปีอภูตหายต่างหลายแต่การล้างนสรกไม้ตั้งปีบุญชนะมหาอ้ายไอ้เกิดยลถาเตียงนี่เป็นเมนการล้างดอยใจดันเต มุกจีเมียนอาจกำบังเอาไว้มุ้ยหรือว่ายวนฮานอยแต่เละมังกรในขนมจีเหมือนขานอตีฮอดับบานเรียบรอบรวยหายในดับบอนมุ้ยในขายบัตรดับบองกาปิชนามาปันประบุนร้อยเจ็ดสิบประมุ้ยเจี๊ยพ่อตางสับคือเยี่ยเตียงบานเคยพัตเตอร์เพนเอกในอดีตขมายเยี่ยมิงแต่เมียนตะไปตะเกาเม็ดลีเจดามแต่เจนมุกมักกันดำในเจี๊ยประเทศสหกอเจี๊ยกระนาดดับบอนรุ่ยบรรทอมออกเทียบเจี๊ยดำนาเรีย กัดกิดตะดอลบันดำจงกรายระบอโลกกิมงวนตราดได้เฉียดเพื่อกัดดอกกุมนิดเราแต่สราวเชียวเวงเย่โรคมุกอังกาอนามึกไอเขยกัดนึกเคยดอกขมายมวยหนกโกดอกเตารงกรสนะตังครัวตังครัวหายดอกเพียจราอันบันเคยดอกเตาเพนเอกดอกขี้ตะกอดอกจับจองเอาปุกมาได้โกนขมุยประปนประดีระบอครุ่นดอกเมียนจุ่มนุ่มจุ่มเรียวไว้ตังอ้อ กล่าวแต่ปีเปี้ยมวยมัดท่าเกิดเฟื่อตามบัญชีองค์การหรือตุกมินจำหนึ่งรวมสิกรัยมาเอาขมาดาเต้าเกสสำหรับอจิตใบเลียนเนี่ยมินตันบานดังท่าคลุ้นเมียนกลมห่อเอาไว้หน่อยเต้อจานะอจานะองค์การเมียนรูปเมียนเรียงเต้แต่หายไม่ก่อองค์การบัญชีเนียเวียจะกรมจะกรมเจียดำหน้าเจียดำหน้าอาจสำหรับขมาบานดอยสุรีตามเปรเวียตามกำนัดบานอย่างนี้ องค์การไอ้ดังท่าตากรมนาเราสำหรับขมายโยเทียสระลังสำหรับเอวตากรมนาเราสำหรับขมายกระห้องแต่การเมาปีเจ้าตากรมนาเราสำหรับขมายกระห้องหรือว่าคิวสมพรตากรมนาเรานำโยเทียเคม่เคม่ตลอดดำละตีบัมพอดตาองค์การเราดะเนียนาเอากันกับศกขมายในขนงกะละเตสะชีบันตอมาเตียตาขมายกระห้องนี่ระดับแต่สำหรับขมายกระห้องจุ่มนันมุนุ มินเมนเจียกรมโรงระบอบอังกาเตเรือไว้บรรทัดปีวัตเตเมียนระบอบขมายกระหอมนิรดัยเมาส์ให้เอาไว้ก่อเมียนยวนโจลหมอกจุยรมดอกขมายปีขมายกระหอมเวียกเลสท่าโจลหมอกจุยขมายจะเลิกที่ใบแต่ที่บรรจับกัดโยธานี่จะกลับไประบอบยวนฮานอยแต่งสร้องแต่เวียกรบเทือตามบัญชีโฮจิมิงดำไปปงรึ้งปงรีจโรยอปทวีปอินโดจีนเอาคล้ายตะเจียกำลังอมตะ มีอานุเพียบครั้งคลานอดัมบอนอาซีอาคเนยเตียงนึกเคยหมอกดอตรองเนะก็เจ้าพเนจสำลังโรคเมลโกนยุนแต่งดับปรปีเนี่ยมาดองเตี้ยตายบัดสรมเมาลปัวเวียชลองสตึงหัวตะหายโดยพเนี่ยปิโยรซับ
ก็กระไรล้างทาขยมยอลให้ขยมยอลให้เม็ดไรไม่ไม้ไม่ไม้เมื่อมุกยี่เตียงหายกัดยอลทากัดบ้าเจียยอลปีเรื่องวัตเตอร์เมียนระบกโกนยวนหายเก๋เม็ดไรตอบเอาไว้เต๋แต่เอากระบายนุพินก็รู้ล้างทาแต่องกาได้ขมายกระห้องจะคิดตะกอดอสาห้าวยองขนองได้เวียงงับตายห้องตอนนั้นอ๋อให้ บ้านเจียเวียมินเมายกทล้ามอากูนยวนตั้งแต่ปุ่มปีนั่นนี่ตัวซีเต้เพนเอ้ยสำนวนนี่เป็นเจ็ดบองนะยี่เตียงตอบเตาเนียงเพนวิงโดยฉะนั้นเรายุบนี่ยืนเตาแต่สำราญเราตินิสันหายดำใบหนึ่งตามด้านพวกกูนยวนตรงนี้เมื่อถ้าตาเวียเมาทัวไว้ในสโลยืนตาเวียเมียนจูบอุปสรรคไว้เต้ถ้าบ้าเวียขมิ้นอุปสรรคไว้เต้นุ ยังไอ้สันนิทานทาองค์การอนามึกเจียยวนหาโนยอย่างปิดประกอบยุบโนยเตียงได้ปิดได้กบาลกาเลยเลอบังไว้ได้เจียทรัพย์สมบัติสำนอลจงกรายระวกวัดกัดยกได้โกงงาสำลังเมลเมเนเรตรีดาวิบันไดอารัมระวกัดชายเตาชายเตาดาวมันดังท้าตาสายนี่กัดเตาดาวเตาตีนาวิงเต้บาเปิลนี่เจงปีมัดองค์กา แต่ใบจะโจลหมอกเจ็บอันเตะยวนฮานอยตัววิ่งปะกรมินิอินโดจันแล้วเป็นนู่นเมียนมิตรวกันมาเนี่ยกระทรวงหลังถาบ้องแฮนด์เมกมันจะโฮจิมิงบังการปะกรมินิอินโดจันยวนฮานอยจะซาไปใส่เวียนแต่ดารุมโลบริตบาดลุกลุยประเทศจีนคางเจจรานสัตว์วันมหาเวียนบังการปะนี่นำไปโรคตึกใดเอากุญแจเวนเอา โฮจิมินห์ดังท่านกนองชนามปีป้อนประเทศยวนเมียนจำนวนประเทศจวนเชียงหกสิบเลียนเนี่ยประเทศใดดังอ้อเมียนสามสิบใบเมินกิโลเมตรกระลาแต่ประเทศใดดังไอร้อนเน่าดังใบประกอบอาชีวกรรมบ้านคือเมียนตายมาเพย์เพียร้อยแต่ปนนอกดังเต้านึงตุ่มหุ้มประมวยเมินประมวยป้อนกิโลเมตรกระลาหกสิบเลียนเนี่ยนั่นเลยประเทศใดประมวยเมินประมวยป้อนกิโลเมตรกระลา บานสกเดย์ท่าเมียนพริเจจวนยุ่นประมวลร้อยดับเนี่ยนกนองมุ้ยกิโลเมตรกระลาจำนายไอสโลคมาเวงมุ้ยกิโลเมตรกระลาเมียนขมายเชียงสามสิบเนี่ยคือสามสิบดองเต็กเจียงเต็กเดย์นอซอลจรานน่านอสโลคมามูลาเฮดนี่เติมนอทไงตีใบคายกลมแพะชนำมาปันประมวลร้อยสามสิบโฮจิมิงบานสำรัดบังการปะกอมมินิเอนดูเจนนองโกลกมนิดดอโลบล้อนอจ่าดาเวียสมัยท่า เป็นนะกลุ่มนอร์บาเวียบานสมรักเชสทาโปยวนฮานอยดำเนินครวนเวียเจียเมดังน้อมหนึ่งคล้ายตัวเจียซาโมยดอกครั้งผู้ไก่ดักเกนเอาอาเซียคะแนนนี่การโนประเจียจวนดอกนองได้รุมดอเราแต่ไซต์บรรทออ่าโฮจิมิงหนึ่งเมียนอายุมวยเมินฉน้ำโฮจิมิงทรงเมินนำดิฉันให้ดำใบอนุวัตกลุ่มโรงการบาเวียอ่อยฉับบานสมรักหนึ่งดำใบสมรัลอมเรกอรบอ ยวนฮานอยโฮจิมิงก็บรรจุยวนมาเนี่ยเดเมนชมว่าทางเงี้ยงยางเมียนเต้ากระไรอ้อยบัวเรียนนวัดมุ้ยนาทีกรองผุ่มปิ้งดัชมอกไม้ท้าอาจามีนบรรทัดมอกเดียดเวียก็ดัชมอยยวนนี่จะขมายกล่าวซึ่งงกมิงนำใบบรรลัมเถื่อโอนรบซึ่งงกถังซึ่งงกมิงเต้าโฮจิมิงแต่งตั้งเจียประเทศขมายต่อสู้ตัวตัวบรรทุกเจียนยอรัฐมนตรีเอาโจลกันประเทศกัมพูชีจะมุ้ยตู้สมุด ในทั้งไงที่ดับประบุนขายมิถุนาชนำมาปันประบุนร้อยห้าสมุยเงื้ยยังเมียนบังการบานกองกำลังประดับอาวุธปะเดวัดไอกระเพียบระบอกกัมพูชีในทั้งไงที่มาเพย์ประบายมิถุนามาปันประบุนร้อยห้าสมุยจนนี่บานบังการปะประเจียจนปะเดวัดขมายดัดตั้งปีโนมาเกี่ยวท้าขมายเยี่ยมิง หายดันเอาปีดำบงตีสมาชิกระบอบปะเพียจร้านเจียจนเจียยุ่นบรรลัมถวยขมายบรรตอบรรตอบมาเอาเตอร์เวียเตะตงยุ่งย่องขมายขมายดันเอาจงกัดมันโยกดันเตอร์เรียดาทาบิบาลบ่มพลิกเจ้าเอาโจลมาถวยกาจมวยเวียดันโคสนาตัวตามจำนวนสาวอินเดียระบอบมนุษย์แม่เนี่ยมุนดำบงเวียบังกอบังการสังเครียมวันน่ะเวียถวยไอขมายต่างนู่รู้เวียเจ็ดชงายปีสังคมขมาย โดยหายในเปเดขมายต่างนู่โจลขนองอันเตะวิหายเวียก็ประมูลบรรจุขนองสารานโยบายดำใบอบรมบัมเปะโกลจุมโฮบันทายมธาเต่าใต้กำติกสักเดพูมจะกับปวดหนึ่งในตุนโครงเคลียดาเวียบังคอมไอรีนสตัดจำมัดเมียนคลาคลาโดยต่อเติมเมียนปฏิวัติการล้างเติบจืนเลือนปฏิวัติมาดองจืนเลือนมาดอง
บ่มใบบ่มบะดับใบกรุบกรองชเนะบานกรุบกรองหรือเทอสไดจังเทอสเทยโครงเคลียร์นี่กรมขมายองยวนเฮงสำเร็จหุ่นสายเจียซิมกัมปงอนุวัตยังหมัดจัดสำหรับมนุษย์สัจจะรัฐประสาเจียงตุกสตรอ้อยนรกเราเทอไอออสังคมรวยสำช่วยไอเมียนสังคมเอาวิ่ง เนี่ยสตาร์ทยังเป็นหมานลันมัดครุบครุบเนี่ยเป็นนู่นเนียงสุพานีนี่ยัยกัดหลังทากูเอาจำไรเมนกูเอาจำไรเมนโครงเคลียร์นี่จะเปียกยุ่งยงบัมพ่อบัมพ่อระบบปะก็มันนี่เห็นดูเช่นให้ไม่ก็องการนามึกอนุวัตบานหมัดจัดเตรมเตรอไว้มาเลยยี่เตียงนี่ยัยเป็นต่อถ้าโอนโอนเมื่อจ่อโดยจะเคลียร์แต่ถ้าปะเดบวัดมาดองจืนเลื่อนมาดองปะเดบวัดที่มวยนั่นสกมาเยื่อง เพื่อดอกไงตีดับปรมไปใครมีน้ำมาปันปรมบุญร้อยเจ็ดสับเลยที่ปีเกิดเพื่อปะเดวัดเราไงตีดับปรมปีใครเมษามาปันปรมบุญร้อยเจ็ดสับปรมเลยที่ใบเราไงตีปรมปีแม่กระร้ามาปันปรมบุญร้อยเจ็ดสับปรมบุญจิตติบัมพอดปะประเจชนปะเดวัดขมาได้จีอาดิตขมาเยี่ยมิงให้เอเลนี่ปลายชั่วมาเจี๊ยปะประเจชนปะเดวัดกัมพูเจียดำเนินเฮงสำเร็จจีอาเกลิกาคณะกรรมาธิการมาชมปะนั่งเจียประเทียนให้ดำเนินปวดบดโดยจีจราอันไซเนกัมโตรบานตัวเจี๊ยจุ่มเนี่ยเจี๊ยส
เกี่ยวกับกรมที่ใบที่บุญที่พรำตัวตัวบรรทุกสำหรับกรมเกี่ยวกับมุ่นคือกรมที่มุ้ยที่ปีอ้อยอ้อดำใบบัตรผ่าต่างจำนายเรื่องโยธีองค์การบำใบโยธีจะใบกรมกรมโยธีที่มุ้ยโยธีเขมรเขมรดำเนินอายุเหมือนเลิกปีดับพรำชั่งเดชจะดำบงองค์การบรรจงโยธีกรมนี่เอาตรวจตราประเทศขมายตามระบบเจ้า ดาวิปราบเปียสนาดำไปพลันกรับสมบัติขมายปิโนโกรุ่ยพลันอ้อเจ็ดบันไปชนำรวยหายองค์การก็จัดการประมูลยกตัวรถดั้มออกสลับกรมโยธาธิปีเจียโยธาดาสรลังสมดัจเอวสมัจเจ็ดกมติโยธาขมายลนนลลุองค์การตัวเจจุเนหายเวียบายเจียประมูลโยธากรมนี่ออกได้จุกสายเตะเตรียมระบบเวียตุกออยโบดอยบังเรียสสำหรับเจ้าตึง จงชนำมาเป็นประบุนร้อยเจ็ดสิบแปดใบกรมโยธาธิบดีเจโยธาแปลงกาสมัตรังจุปวงองค์กาสมัจเจ็ดกมติสักเดพูมในจักรพรรดิกรมนี้องค์กายกตัวเละตุกขนงตีอาดกบังสำรับบำราเวียดอยประการนามุ้ยเสียงเทียดหรือดอยบำเปียยีฮาวเจียขมายกระห้องดาได้ลงนทไงกร้อยเป็นดังจุ่มนูนโดยจีเคลียดาถาสำรับมนุษย์สัจจะรัฐประสาเจียงตุกสตรอยนรก โอนโอนต้องออกเนี่ยดังสับหายถ้าองค์การสำหรับขมายสโลตรองออกรับเลี้ยเนี่ยโดยขมิ้นจุ่มนุ่มจุ่มเรียงเป็นมัดเต้หายนกนองนู่เมียนดาวจังกรมขมายกระหอมในเนกาขมายเจียงปีเมินเนี่ยพองแต่เมียนหูยนหูน้ำมิดซูจะด้ามสำหรับสกเรตเตอร์องค์การอนามึกสั้นเนี่ยทานถ้าขมายได้เจียมมาจากตึกใดกันไปเจียเป็ดเป็ดคือเจียสตรอยรบเวียโดยเจียเคลียร์ถ้าชนะ กรุบกรองหรือเทวสัตย์จังเทวเนี่ยมิ้นหรือเศรษฐีโอนโอนเมื่อเจ้าองค์การนั้นมึกชนะขมายหล่นนอลมันต้องเมาเบาสัตย์เสียหนุบานชนะตีดองค์การบานกรุบกรองประเทศขมายรู้ดาวเวนฮานอยเจนลุกลุยเรียตบาดประเทศขมายดอยสไรหายองค์การก็โรลีบัดชมอเตอร์ไอ้คือเทวจะจังสั้นมันตายตรับสมบัติขนมมวยนกโกขมายก็เราองค์การประมูลดักนำยกตัวเทวเศรษฐีนสโลยูนอเตอร์หาย โดยเคลียร์ดาธาเราเทอร์อ้อสังคมรวยสมช่วยเอาเมียนสังคมหลังวิ่งยูนานอยปราชมองค์การนามึกนำใบกรุบกรองประเทศขมายอริยะเปิลบุญชนามก้อนคืออริยะเปิลได้ขย่มตรงกรอชิมวยบองปนขมายต่างอ้อดาวนอสซอลปิสลับองค์การปรากรุบมัจจุบันนำใบเทอร์อย่างนาเอาแต่ขมายสลับเนี่ยดาเซซอลนรกก็ได้อ้อสังคมรวงจำสกเดสลับ ได้ยลธาดอลเปลนิสหายสลับประสาจึงรั่วนกน้องใครเวทเนียสลับตะลิกมุกยูนโจลเมาสราวสรังขมายฉบักกระไลตัววิ่งนี่หายกี่หาวธาช่วยเอาเมียนสังคมหลังวิ่งและชนะจมพวนเนนาได้เป็นบานกิดดัดดอลอาจยลจรลำธายูนนั่งเมียนกุนเมน
เนี่ยสุภานี้ก็เตะมาเยียงเตะเตะรุ่ยนี่เยธาชมโยร้ายชมโยร้ายธาโนนาจีองกาดาวีบัดเปียมือเคลียดอลบใบคือตุกมินจำเน้นดอเจนมินคาดเคลียนี่องกาเติบแต่หนึ่งบังการล้างในสมัยมาเป็นประมูลร้อยจัดซับนี่เต้จะให้โดยมาได้บานเจียมมะดังกลุ่มร้องแผ่นกาบอโฮจิมิงระดาสู้มาได้ดาวีหนึ่งเป็นยอลโกนไซเออยอลมาหนึ่งนิตย์ประวัติยุนเวยกำจายสำหรับขมายกัมพูชีกราวอโกนหนึ่งโอนโอนบังดังอโลนเนียงเป็นสตันที่กรุบกระวานจุมพุกตีดำพรมปีก็จับตายตรมแน่ถ่ายกราวขยมหนึ่งมันต่ออ่านจุมพุกตีดำพรมใบนอตมปัวที่มร้อยห้าสบวนจูนโลนเนียงสตับเตียดบ่ายังเคยทายเยี่ยงกัดเจียสไรดัชราชที่บุพเพเมียนจะเข้าวิสัยเวงช่างง่ายตัวสนะวิสัยนึงก็ตุลุมตุเลี่ยเข้าปีปัวขมาจะเจ้าอันมาแต่ควักมันได้จะควักได้คลายควักได้โลภเรื่อไว้นู่นเท่าบ้างชมสันสวัสดิ์สมออกคนโลนเนียงได้ตามสตับแล้วก็ส่งจุดเรียบเรียบบ้างได้เนี่ยน้าก็มันดังชั่วโมง half tree half lifeแต่ปลายทาเมียนดามเชื้อคือเมียนชีวิตลิขิตหรือซานี่จะตั้งแต่ปีไงที่ดับมวยใส่หาย่อมก็เติบแต่หนึ่งคืนสมอานจูนโลกในเนียงดับแต่มาดองเติบแต่มุนหนึ่งอานซานี่ย่อมสมจะคลึบสมเลงจะบอกย่อมได้กี่สร้างโยกปีปีนี้ปีนู้กาปีไงพรำปีใส่หาแต่ย่อมในเย่เปียปันแต่หนึ่งมาเสียดาร้อนกระวานบ่ายงตามสถิติสำเร็จกำโตรของกาบอชนาวดอดองกระลองเมาส์ปะรัตอารีบานตัวตัวกากำโตรติดนะอุติฮอมุ้ยคือขณะปะขมาชบกรอระบอมเสียดาร้อนกระวานแล้วนี่ลือทาบัดเจ้าตาเอ้ยเมียนกระโดยเมียนบานไอ้จังปะโต้ยโต้ยก็ดูมาดองมวยมาดองมวยบาสมิเจตรองนี่เตจ้อท่าเปียธรรมเสียนี่เมียนขมายจราเนี่ยนะดาวมันดังเพียสาปลายมันเต้าคลาเกตธาจะเปียเจเปียมือเงยเพราะสดับเต้าหรือโดยหาเนี่ยนามันเนี่ยท้าอักบาลเสียหรือก็อาจารย์มาเสียมาแต่กาเป็ดมาเสียเปียลอตีเจเพียสาบรังปลายท้าโลกหรือมาเสียนงขมายเยอะมันทำมาเสียทำมาเสียสมัยสังคมอะสไตเซียโนจานแต่ฮาวเนี่ยนโยบายขมายดาวเปรียงมันเสือเยื่อสไนฮาประมาณดาวปราเปี้ยมาเสียนี่นำมุกโดยเชี่ยมาเสียคิวสมพรมาเสียหูนึ่มมาเสียหูย้อนจะดำโดยฉะนั้นเนี่ยดาเกตธาการดาขยมฮาวมิสเตอร์ดารอนกระวานทามาเสียดารอนกระวานจะการเมืองเงยน้องคือยลฉลามหายบ่าโอเคขยมสมอันอัฐบัตรหรือซาหรือจุ่มเนคือเปียเจระบอกมาเซียนานี่จูนสดับตัวจ้อจุ่มเรียบสู้โลกซานสวิตขยมบาสตายแต่กัมโตรวิชุขมาปิภพโลกระบอกโลกเฉนิกกรุปกรรมวิธีสายระบอกโลกเมียนเรื่องล้อล้อจะจราอ่อนดักดาสเตสมาร์ได้มเนสิกาโกนขมายกรุปตีดำบันเลอสกอลโลกอภิเนระลึกล้างดำใบช่วยรมดาตึกได้เมียตุภูมิขมายชมกิทาโลกจะเนสนาหาเจียดไม่รู้ได้แต่จังสวัยโรคเนี่ยดักหน่อมละอ้อซ้ำหนึ่งสิกาได้ปองปรัชนาบอโลกแต่ประตูตัววิ่งมวยระยะเปรนี่เวียข้อพิการกิจระบักยมดังสร้งกุทากราวปีโลกบานลือชมวโลกกระวายดารอนได้เจเนตดักน้ำดอลอ้อไม่รูปได้นุโจรมาขนมวิชุระบอโลกตามระยะโลกตั้งกิมนินเพลียมโลกก็จับดาวโปรติกรรมนิเยอวิจิมินหนึ่งปีอัศลทัวปีเกิดระหดมาดอลเปลนี่สมบัติวงกระจาะมันไต่บ่าขยมมันดาวดักบวงตาโลกตั้งกิมนินนิเยจมวยหนึ่งดารอนกระวานหรือไอหนึ่งพยมอนุญาตเอาเจนสายเพราะด้วยจิตพญาดาวทัชปิยาหรือนาคยมคำรอหนึ่งสดับหน้าบาปพยมขมียนเปิล
ไอ้ขย่มก็เขียนเต่าประชังไอ้จมวยหนึ่งมาเซียดารอนกระวายนี่เต้ย่อมจมเรียบให้จมเรียบเต้แต่ขย่อมอดสกอลนะขย่อมมันตัวละวอลเต้ลื้อตะกี้ปรับยังเมาขย่อมก็เกรนแต่ตื่นเอาโลกในเนียงในเจ็คมาเนี่ยดังท้าเปลี่ยนเรื่องจังการลายบ้ามันเมนเต้ขย่อมดีใจให้ดีใจแต่เมียนะบัดยังละอ้อเมนอยู่ตัวคลายขมอยลงไอ้เหลือเลยแต่ยังนู้นเวียกลมรัวอาเรียบโก ดมเบาขนองไอ้ฮารุมโลงรุมสายกันตุยนั่นเรื่องนี้ยังดังดังท้าขย่อมสนาหาเจ็ดมันสนาหาเจ็ดขย่อมมองฟูตัวตูพวยได้หรอกขย่อมอัดละวอลเต้เรื่องหนึ่งนู่นไอ้ขย่อมนั่งเหมือนต่อเฟอร์น่ะไว้เด็กขย่อมบานเฟอร์มาหายคือเฟอร์เบียนนั่งอ่ะมองหายน่ะไว้เด็กไม้กูดังขย่อมคิดถ้ากูดังบางยังเล่าแต่ละง่วงละงึดเอาจีเบาบานละโหดนั่งไงนาเต้เติบยังพอการตัดจิตมันหรือบ้าน บาดารอนกระวานมันเมนจะไม่เบาเต้ก็ภาษาหายสมเจนเฟอร์ต่อตัดเตี้ยนเรื่องนี้ชื่อมันยี่ห้านี่ยี่เตี้ยนะเพื่อละอ่อแต่เอาเกี่ยเคยหนักรุนไอเป็นละอ่อแบบภาษาเมนต์เต๋อชื่อมส้มอ่านบรรต่อแบดวงกระจอชื่อมส้มซัวตัวโลกถ่าเปี้ยมาเสียดารอนกระวานแต่โลกมันแปรขนมการในยี่ระบบโลกนอกไงตีผมปีใครใส่หานี้ขนมเนียมโลกเจียจัดตุ่มมันเนี่ย ได้เคมงกูตายกรุบนุให้เอาไว้ก็โลกโยมมาพระจำเลยมนุษย์ละอ่อแต่งโลกก็เหมือนบานสเกิลถ้าโลกดรอนกระวานเจมนุษย์แบนนาพองนุให้โลกบานในเยธาเหมือนสเกิลดรอนกระวานบานในธาเหมือนสลับเมียนปัญหาจมูกเหนียนุให้เอาไว้ก็โลกปราเปียโดยจะกูนเคมงได้เวตายแต่ชลวงเนี่ยได้เหมือนปราเปียสลัดทัวแบบนี้ตัวเอง เปี่ยมเสียนี่ยำโยธาโลกกู้แต่ปลาจำเลยมนุษย์ดำเมียนปัญหาจมวยโลกหรือปลาจมวยมนุษย์อากระและโลกสกอลกิจบ้าท่าอากระนุตเวงเต้เวตเตอร์เจียงกลมแจ้แต่ปลาเปี่ยปานาปานในเขมรสลัดทัวดาวิมินสกอลทาเกจีโนนาน้องเนียมโลกเจียมมนุษย์จานุไลบาปุนุเต้โลกหนึ่งบัดดำไลครวนโลกเจียมมนุษย์จะหายมวยเซนติด โลกเป็นสเกลกระวานดรอนผ่องให้ตะไว้ก่อนโลกดังชบามันเละถ้ากระนาปะขมายฉบกรอบอโลกแบดเมียนโดยจิตขมิ้นหรือมวยเติร์ตากระนาปะนี่เจนมุกเจเกเจไอหรือก็นิยคโฆษณาโคชบาบเราทั้งไงเราดองโดยกระนาปะทมทมเติบโลกทากระนาปะนู่นเน่าแต่บาทเวียหรือมวยอย่างนา เรายลข้อถึงอ่อนนี่ลูกซ้ำเจเนสซาปัวดเมียนเต้สมโลกพิจารณาตรำเต้าบรรเตเต้าหรือมวยโลกมันเจียขมายเต้ปีขย่อมจะปวดรัศมีมันเนี่ยปนนอกมันเจ้ากรุ๊ปเคลียร์ได้เกิดสลายตอบเริ่มกุมนิดอวิชเมียนรบโลกวิ่งนู้มันเม้นบันในทากิขังกิกราวดะโลกวิ่งเต้กิกรั้นแต่บอสไรไอโลกมันยลปนนอกเต้บานโอเคจับแต่ปนแน่บ้าสมบทนี้ โลกในเนียงสดับเต้าก็โยลหายทาเรื่องไปอย่างนาเป็นนักย่อมมันตัวชั่วตัวเจ๊ไอจมวยหนึ่งเนี่ยน้องเต้เรื่องดารอนกระวานย่อมก็ปรับให้ปรับเตียทาย่อมเหมือนสกอลไอย่อมก็บานดำนั่งตามดาวเสิร์ฟซัวเมาเสิร์ฟซัวเมาเกิดย่อมเสิร์ฟซัวเมาอย่างบานเรื่องเวงจังนะคิดทายเมาเวงจังย่อมก็โยมอะไรกาจูนเจ็บมันต่อไอโลกในเนียงประหยัดโลกในเนียงเนี่ยสดับนุ่ง ก็แต่ปัจจุบันหนึ่งเท่นะนั่งบาร์ทเวลออโจทเวลออต่อตัวเตียนอารมณ์นี้จะตีเมตรัยตามเป็นหายขยมเป็นจำบักยกเรื่องแบบนี้มาจุ่มเรียบนำเอาแต่อ่อนจัดอย่างสองค้างคือเนี่ยเด็กเจี๊ยขยมลูกเต่าขยมเป็นโยลเต่าอาจหนึ่งกับปุ่มหมกได้จะพวกขยมขยมก็อาจหนึ่งอ่อนจัดคลาดได้จะเป็นได้มันไอ้ได้จะหาขยมอาขึ้นจ้าหรือหาไอ้หรือมันเมนขมายก็ท้าบ้า ย้อมเวอเมริกันบ่าทำเป็นขมายกับบ้านย้อมซีมย้อมยวนย้อมไอ้ยังจังท้ายก็ท้าเต้านะมนุษย์เยอะเป็นเอาหนึ่งพฤติกรรมบ่าอำเภอได้ยังเทเวตรงเวบ้านในไอ้เปียพลาท่าจะขมายตาจะขมายลวดเจี๊ยดเวียนเป็นยาวไอ้ฮะจังก็บ้านย้อมเยธาเทเวบ่าเวียกับรอมิ่นแต่เน่าแต่มิ่นยวนได้สลายศอกขมายบ่าย้อมจืดจัง กระนั้นท้าลาปริป้านะมาจอริเต้หรือบ่จนเจียดยูนึงเมืองหยีขมายจังบานเดย์ขมายจังบานสระขมายเรื่องนึงก็ไปเจอเรื่องธรรมดาโดยเฉพาะเซียมจังได้
xiêm là ó có miền à xiêm chẳng ray nó có miền đã bị phân khmai nó chế đài nung với mình phân được khmai rồi phân được yun phân được ấy nó đã bùa bold people bùa ấy này riêng này về miền là từng ó nung cần là này na soi từ chuột rồi mình chuột này na chuột mình là ó có chia sầm nang tấu mà thành là sầm nang à cọ ai đừng chia cam pia về riêng bị nam mà còn mình đằng nướng có từ chuột thành đằng mình nuốt à cọ và แต่อย่างนั้นก็รักยมสมสปรับธานี่คือเจลใบโคสนามุยเพราะถ้าไม้โจจัดดังเรื่องเกี่ยวกับประกายคือเนี่ยนะเรื่องใบบะสามกีเรื่องเอาไว้ดาวเวียมันรุลูนึงเพราะนี่จะทำให้เจลบอมมโนบะบักยมเรียกาธาไงนี่มีขมิ้วชมาบักยมเรียกจับเป็นดอลบานมวยสมบกลุนเนียงเนี่ยสตาร์ชว่าเจมันพยับเอาประมาณด้วยกราวปีนึกสสายยมได้เจียมมาจากชมาได้มันเด็กแพ้แต่บางช่วงสายปอดเมียนธาไงนี่กันดอลนกกราวกดบานคำมีขมิ้งงวบให้โอเตียงเวียโจลร้อนต่อไอโกนเวซีอันเรื่องนี้บานตะเจียปอดเมียนบ่าเราเดี๋ยวนี้จะมาเจียจังดังตาตัวเตียธากันดอลนึงเจียนานาไอโกว์คลางคลามเลยโปรเวียมันธรรมดาบ่าอารมณ์ในเนื้อที่เมตรัยได้ขย่มในเยมาตั้งอ้อขังเลยนี้มันบานสกดายธาขย่มกำโตรหรือประชังกรมขมาหนามวยหนุ่มเต้ขย่มส้มอ้อยแต่เนื้อนุปุ่นนุกรมนุเพื่อเนื้ออำเภอเอาไว้กระดาดำใบจีดเมนเทนเพราะถ้าขย่มคือเจียอุปกรณ์สายสำเร็จช่วยซับสายบางโพนขมาบานดังอำปีพฤติกาเซมเซนเจพิเซสกดายเชียยิมระบบกรมขมายโครงการช่วยสงครามเมตตาการปฏิเจตแต่เป็นนอได้ขยมสอบคือมนุษย์มันสมาร์ตรังจัดวีเวโอกาสนิยมประกอบนะยังคว้าทุนเชียนมนุษย์ยังตระกาขมายกรุปนินเนกาได้สนายหาจิตเอามารวบรวมคณีนำใบสดาประเทศจีนลังเวงยังตระบังการคณะกรรมการมวยหลังเมียนพลังเมียนกลุ่มโรงฉบับละนำคะแนนไตรธารวบรวมรวบรวมสามกีสามกีตามอย่างปนังเวมันกรุบกรอนเต้บ่าเราจับตามเทเวอร์เราเมียนวิเทียนละก้าเมียนเจาะเจงเจาะโจลพลองอาพลองเบเตรียมต้องอ้อบ่าแต่ยังเมียนให้หรือเน่าอย่างน่ากระดอยดำนาเวงง่ายต่างหลายบ่าสัตแต่จับตามลายดาวจุ่มเฮียนดำบงต้องอ้อบันเนี่ยไอ้มันชิ้นจุ่มเฮียนตะโบงเต้บิขมีนบานดาดอลรับกิโลรับไม้หนุ่มเต้บ่าเมื่อกี้จับดามเทเวหายก็เอากี่เทเวเอาจับจ้องจับดามเต้าแต่ขนมเป็ดจมูกเนี้ยยำเกินแต่จ้องตื่นเอาเรื่องนึงไปเต้าบ้านได้รุ่นลุ่นบ่าจะมาเมียนปัญหาติดประท้าอย่างเมียนปัญหาเมาต้องกดจราหน้าหายหนึ่งเหมือนต้อนเมียนปัญหามันจะจับบ่าจำดังอารมณ์เนียงเมื่อสตาร์ทยตีกรอบรับอ่านไงนี้สมใครใครเดี๋ยวจ้อหายมุ่งหนึ่งจุ่มเรียบเรียกยังสมออกกุนบองทมกอดทนนอสันโฮเซรัฐแคลิฟอร์เนียได้ลูกบ้านพญาปัจจัยตัวตรงวิจุขมาปิภพโลกสำหรับใครประมัยหนึ่งใครประบุญเจียประสายสับดลาดอสายเมียนดำไลมาเพราะโลกก็มันเมียนอาชีพเมียนจำโนเลยนานที่ท้ายบ่าวอกุนบ่าวอกุนอย่างกรานลูกบ้องก็ทนบานเสเซอาศัยทานคอหรือลูกบ้องเสเซทาพีโอบ็อกมือเมินใบปันปีร้อยห้าสิบปีเฮิร์นดันเวอร์จิเนียมาไพ่มร้อยเจ็ดปีเมนเทนพีโอบ็อกสำหรับวิชูเยิ้งคือพีโอบ็อกมือปันปีร้อยมุ้ยบ่ามันเมนดับใบปีร้อยห้าปีโนเต้เพราะถ้าดับใบปีราปีนั้นคือจะเลยเที่ยวว่าโกนเขียมนักเขียมสนานเอาชมวยหนึ่งเกย์บานโลกกึมจันวงดับบานปรับเขียมท่าสมบทอรวาโลกบานเตาไพรส์นี้มาปอกเกไว้ตลอดตัววิ่งนุ่งก็ประหัลเจเมียนกับห้องโดยคืนนึงโลกบองก็ทนอรวาเยื่อผ่องได้บานในเย่ปีโลกกึมจันวงดับโลกสกปรกเพียบมันละอ่อนซานุรองโลกเมียนจุ่มงือมหาธิสูตรบ่าชมบานจุ่มเรียบโลกธาโลกกลัวแต่ตายตั้งสมาชิกสักกรรมระบองกากับปะนามเนี้ย
ឲ្យធ្វើសេចក្តីរាយការណ៍ប្រចាំសប្តាហ៍អំពីសកម្មភាពរបស់អង្គការនេះដើម្បីឲ្យបងប្អូនសមាជិកលោកបានដឹងថាចលនាវាទៅដល់ណាហើយកម្ពុជានឹងវាល្មិចដែរហើយអញ្ចឹងបាទគឺខ្ញុំចង់ឲ្យយកគំរូរបស់ចលនាខ្មែររំដោះជាតិ KNLM របស់តាក់សៀងមឿងណា KNLM นั่นก็มีการสับสายเรื่องระบบจารณานี้เรียงเราทั้งไงองค์กีนทั้งไงศกบ่าให้บรรทัดเลยนี่ยังก็สมอคุณบองทม TPL อสอกัดบ่าแต่ตามระยะบุพพาเสียมเรียบบันพยาประมร้อยดอลลาร์มาช่วยวิทยุเยอะเจ็บพิเศษคือช่วยอบอสาโตบนไทยกำเนิดกลุ่มรบจัดสับชนามระบบขยมอคุณบ่าอคุณบ่าอคุณอย่างเชี่ยวเชี่ยว รถในเนียงเมนสตาร์จะตีกรุบกรับอ่านมันนึงจุ่มเรียบเรียเมนเตนมาเมนเตนหรือนี่ขยำซ้อมมันเจ็บมันไตอัมพีมันดังเต้าตุลาการ ICC คือตุลาการปรุมตันอันตรายจิตเมียนขมาจารันกรมนะดับบานยกชมตุลาการดับบังการล่างดับและคันตะกะกรงโรมสำหรับกัดกระไดออกเครือชนปีบัดปลายปุยซาออกเครือกรรมสังเกตหนึ่งออกเครือกรรมประชามนุษย์จิต มาใบยางหนึ่งออกเครดิตกรรมใบยางหนึ่งเกี่ยวกับโตบานแต่กิจการระหว่าง ICC คือบ่มปิ้งบรรทัดตลอดตุลาการขนงสลอกมาเมียนกองดิชองเมียนแหลกขันตรองหนึ่งตุลาการนี้บรรเทาบังการล้างเอาอาทิกรองโรมกับพิชนามาเป็นประมวลร้อยเก้าสิบแปดโดยประเทศจำนวนมาร้อยมาเพย์หายก็มาตัวชนามปีปันบุญ មានប្រទេសទាំងអស់90បួនប្រទេសបានផ្ដល់សច្ចាប័នមកជាសមាជិកមិនក្រានទេតើតែផ្ដល់សច្ចាប័នទៀតផងបាទហើយប្រទេស90បួនបានផ្ដល់សច្ចាប័នជូនដល់សន្ធិសញ្ញាបង្កើត ICC នេះហើយក្នុងនោះរួមមានទាំងកម្ពុជាយើងផងការផ្ដល់សច្ចាប័ននេះបានចងដៃចងជើងប្រទេសទាំងនោះឲ្យគោរពច្បាប់អន្តរជាតិបាទដូច្នេះអ្នកណាក៏ដែរនៅក្នុងប្រទេសនឹងបាទធ្វើខុស ก็อาจหนึ่งเราตัดโต้ได้ตุลาการนี้โดยเมียนแหละคันท่า ICC ถือการบ่มปิ้งบันไทม์เอาตุลาการขนงสลบมันสกเรธาอุกเสตกรรมหน้าดาตุลาการขนงสลบกับพงเซิร์ฟอังเกตหรือเซิร์ฟอังเกตหายเกสมรัยท่าเมียนกัดโต้บกกลดาเปียปวนหนึ่งอุกเสตกรรมนู้ด ICCมันอาจโยกการในนู้หมกัดโต้เลยก็บรรดา ICC เมียนอำนาจ ยกจนสงสัยนามมันเนี่ยมากัดโตบานขนงการณ์ในดาตุลาการขนงสรกปุ่มเมียนชันเตะหรือปุ่มเมียนสมัติเพียบขนงการกัดโตบกกลนุขยมหนึ่งมันอธิบายสิกได้ลมเอตาเอาไว้เต้าแต่หาทำมันเมียนชันเตะให้หนึ่งเอาไว้เต้าแต่ท้าตุลาการมันเมียนสมัติเพียบบาเวลาลมเลียเรื่องอะไรเรื่อง ICC กัดโตหุนสายบานหรือมันบานโปรตุลาการขนงสรกทัดนกราวอำนาจระบอบบรอนี้ มันเชียปัญหาเต้ในซาขนองและคันเดกะระบบ ICC เมนใจแต่เฮ้ยท่าบาปรีอาญาโยลเคยท่าตุลาการขนองสลบเมียนชันเตะขนองกากัดโต้จนสงสัยตุลาการ ICC อาจเลิกโยกการในนู่นมาวินิจฉัยคนไอบานบ่าปัญหาเวนเอาตรองพดังต่อ ICC นุ้งเวมันเงี้ยโดยเมเทวีกีตักระบาดควางพดังโลกซัมรังซีหรือก็กึมซอก หรือก็ในนาในในจราเนียเตียนึงเต้าสลาดดมบงกรองพรมปิงระบอบระบอบเดริชาโนเต้โลริชาร์ดรอยเจอร์สได้เจอเมเทวีผู้กายข่าวเครือตกรรมอันตรายเจียดลูกบานลูกบานโยกอาซาจุยดังจนโรงครัวขมายปีอำเภอฉบามตึกใดน้องเต้าตลากาลูกบานปรับชมทาสนมเรื่อง บันดังอุกเรตกรรมขณะอันตรายชีวิตขนองการในเรื่องขมายปีบ้าหนึ่งยกบัตรปลายปุยซะหรือก็อุกเรตกรรมสังเกตตัวดังอักวางนะมาอุปีตุลาการนี้ตัวทวีนิชัยแต่บัตรปรุมตอนดังการเมียนจับปีกากอเกิดในตุลาการนี่มาแต่ปนอคือถ้าจับตังปีโจลสหสวัสดิ์ไม่บ้าสนามปีปนออกมา ดูชนะนอสซาลตาอุกเรตกรรมประชังมนุษย์จิตแต่ปนอเต้ดาวยิงอายกเต้าดังอักวางบานตาอักวางบานประพฤติอุกเรตกรรมประชังมนุษย์จิตเอาไว้คลาบาดดมบงยมสมดอสร่อง
บัญชีในบัตรพรหมตันเดลตลากา ICC จัดตุกทาชีเอกรัฐกรรมประชังมนุษย์จิตบาตาเมียนอวัยคลาบาเอกรัฐกรรมประชังมนุษย์จิตคือจีเอกรัฐกรรมเดลตระบานประพฤติล้างจีพนายมุยเดลบันเต้าประพฤติล้างจีพนายมุยในกาเวประหาจีตู้เต่าหรือกาเวประหาจีประปวนประชังตะเลอประเจปรัตซิวิลเอกรัฐกรรมตรงนี้รวมมีนฆาตกรรมการบำเพ็ญบำเพ็ญการจับมนุษย์โทษติสกอการนิรเตปเจปรวัตการเตะมนุษย์ได้บังคับการจับดักปนธเนกีทเวติรณกรรมการรุมโลภบำเพ็ญทเวติสเพียเพลเพศทเวเปสยาจาได้บังคับการบังคับไม่เมียนเตะปัวการจับมนุษย์ตกเกลียวบ่าจีประปันสัตจีประปันนะจับมันเนี่ยตัวเกลียวมันโหดดอลตัวลาการอันตรายเชียดเลยไอ้นึกตุ่มรังหังซาเพลเพดเซมเซนเตียดมาแต่วันนี้ก็มีการทั่วทุกบกมันเองตัวเลยกรมหรือสหกลุ่มดาวเกียร์อาร์กำนัดอัตสัญญาบานการบัดคล้วนโดยบังคับในวงมนุษย์แต่วันนี้ก็มีอุกเรตกรรมอัปปาไทยคือการประกันปัวสมบัติในขนมสังกุมมาหายหนึ่งอำเภออะมนุษย์ทวดาเตียเตียดาวเมียนและคณะสระเดียงคณีดาวใจตนาบังก็ไอเมียนการชื่อจับอย่างทงนทงโงหรือการร้องระบัวอย่างทงนทงโงดาวเรียงกายหรือสกปรกเพลย์เพลย์เจ็ดระบอบมนุษย์บัตตาตุมหุมโอกระตกรรมระบอบระบองควางไปทมละโมมอัดดังเตาไอซีซีหรือเต้เคยเมียนแต่การชบามโยกไดทรีบ่าในตุลาการนี้บานตัวตัวสกอลต่อหายตัวตนสกุลสกอลถ้าการเทอร์ไอมนุษย์จะเจงปีใดทลีหรือบอกคล้วนบัดบองตึกใดบัดบองเตสมบัยขนมจำนวนจราดจัดตุกท่าเจี๊ยบเอาเครื่องประชามนุษย์เสียก็เป็นใต้การในนี้ทางโลเมเทวีริชาร์ดรอยเจอร์สบานประดังต่อหายให้ข้างการยาไลบรีอัญญากับบานปรับมาหายท่าเกี่ยบานตัวตัวสักได้ชุนดำนังระบาดโลดิชาร์ดรอยเจอร์สหายไอ้แล้วเรารองจำตายจมลายปีไอซีซีปนอธาเกี่ยนึงโยกเรื่องดารัฐบาลขวางปอลสัมปติเอ็นไดทรีไซตเกจต่อไอ้กรมหุ่นบอร์เต้หนึ่งขนมสระบรรดาไอ้ประเชียบโบราณขมายจิตเมลีนเนี่ยตระบัดบังไดทรีเพลสมบายนุ่งบากาอูดอ่างโดยกรมเมเบาขมายในนี้โดยจีสุนทรีรัฐาดาตาครูนดังต่อไอซีซีนุ้งสมบองปนขมายกลมจือเพลียมเพลียมบาเวียมันเงี้ยโดยเปียธานุเตโยงตามไอเกซาร์บอไอซีซีจับตั้งปีคายกัญญาชั่งปีปันดับโรนเมาส์ดอสับสกายนึงการยาไล่ไปเรียอาญาบานตัวตัวสกเรจุนดำนั่งอัมพีบันดังต่ออจิตไม่เมินการในเปียปันดำนั่งเอากระตะกรรมเซมเซมบากราวกิโยกมาปินิจพิจารณาเจียปธรรมเต๋อขนมนงเมียนบุญปันพลายนัทรกิตัดจาวเพราะทัดนกราวยุตตาธิการบ่ไอซีซีตามปีการเจนเจรูปเรียงมาคือขนมระยะเปรจิตมาเพย์ชนำแต่หายนี้ไอซีซีบันบากาเซิร์ฟอังเกตตะเลสถานกาต่างอ้อดอกแต่ปนุ่งหายขนมนงปีนกขนมสาธารณรัฐแอฟริกันดาลมุยนกโกดิวอร์มุ่ยนดาฟัวในประเทศสุดังมุ่ยนสาธารณรัฐประชาธิปไตยคองโกมุ่ยนเจอร์จีมุ่ยนเคนยามุ่ยนลิบบีมุ่ยนมาลีหนึ่งมุ่ยนอูกังดาเพื่อจานจานอูแอฟริกาขณะนี้การยาไลปริอัญญาไอซีซีก็กำลังจะเพิ่มการตรวจพิจารณาประทับแต่ละสถานการณ์อูอัฟกานิสถานบุรุนดีโคลอมบีกาบงกินเนอิรักหนึ่งอังกฤษนิเจเรียปาเลสไตน์กับปาลได้จดชมพนองบัญชีกรมตวงระบอบประเทศโกมอร์กรีกให้หนึ่งกัมพูชีหนึ่งมุ่ยที่แนวประเทศอุกไกรน์เรียบันดังระบอบโลริชาร์ดรอยเจอร์สมินตันแตงดอลเวนเราเกี่ยวกับมาปินิตพิจารณาหลายพ้องดิฉันเนี่ยได้โจทย์โยกเรื่องประดังอควางต่อไอซีซีมาดีเย่หนึ่งกูแต่ยลทาเวียมันเงี้ยโดยมัทธานุเต้ย่อมเลิกเรื่องนี้มาจุ่มเรียบมันเมนจังพชัญพชาวหนานุไลคือจังไอบองปูนขมาย
สู้เป็นเจ้าเส้นบ่ากรมปริญญาเจือเปย์เต็กอ๋อลุยออกกะโดยขนมการในระบบอาการเตือส่วนสไลด์รถท่าเตียนน้องอ๋อลุงเนียงเป็นสตาร์จิตีกระดูกระบาลเนี่ยน้าจองทาขยมเหมือนเมนขมายจองทาขยมจะใส่กระสมเจือบ่าขยมมันชื่อกระบาลเวลมุกจมวยเต๋บ่าลุงเนียงสตาร์ขยมในเย่หายขยมจะมนุษย์บัดจีดนะจะมนุษย์ได้มันสไลด์ประเทศ กัมพูชีก็ส่งเจอท่าเดียวแต่ขนมเจ็ดยังมันเมียนเรื่องจังๆเลยปะ